สวัสดีค่ะ มาพ้อกันอีกแล้วจ้า กับช่องกุ้งพากินแบบบ้านนะจ๊ะ พี่น้อง มื้อนี้กุ้งได้ตำก๋วยเตี๋ยวนะจ๊ะ พี่น้องเคยกินบ่ ตำก๋วยเตี๋ยวนะจ๊ะ ก๋วยเตี๋ยวหมูนะจ๊ะ พี่น้อง มาจ้า แซ่บๆ นำกัน เบิ่งจ้า เผ็ดเผ็ดเนาะจ้า แดงๆ เลย เป็นตาแซ่บแฮง นี่จ้า ผักเฮา อันนี้ยอดกระถินเนาะจ้าพี่น้อง หรือว่ายอดกระเสกเนาะ หลายๆ จ้า ทางมา มะระขี้นกจ้าพี่น้อง อยู่ทางล่างพี้ อันนี้อิหยังเกาะ โหระพาเนาะจ้า บรรยากาศอยู่นาจ้าพี่น้อง ฮ้อนฮ้อนมื้อนี้ คิดอยากกินจ้าพี่น้อง คิดอยากกินตำก๋วยเตี๋ยว เบิ่งจ้า ป๊าดติโท ขอคำแรกคำใหญ่ๆ น้ำลายแตก จัดจ้านแฮง พุ้นน่ะ ตำเส้นเล็กจ้ะพี่น้อง ก๋วยเตี๋ยวเส้นเล็ก เบิ่ง อยากกินตำบักหุ่งแฮงๆ จ้ะ บ่ได้กินตำบักหุ่งจักมื้อ สองสามมื้อจ้ะ บรรยากาศร้อนๆ แดดๆ ตำเส้นเล็ก ผักปลอดสาร เอามาตำลองเบิ่งจ้ะพี่น้อง กุ้งเคยกินเทื่อหนึ่งเนาะจ้ะ แบบว่าเอาเส้นเล็กมาตำแม่จ้ะพี่น้อง แต่ว่าบ่ได้เอาลูกชิ้นกับเนื้อมาตำเนาะจ้ะ เทื่อนี้ลองเบิ่ง คักอยู่เด้อจ้ะ ตำแบบนี้กะแซ่บไปอีกแบบ ใส่ซ่อมโลด หอม กินเบิดบักหลายก็ลืมกดอีกแล้ว เบิ่งจ้ะ กินจนอยากเบิด ลืมกด ตำคือจั่งเฮาตำบักหุ่งธรรมดาแหมจ้ะพี่น้อง แล้วก็ใส่เส้น ใส่ลูกชิ้น เนื้อ คือจั่งกินก๋วยเตี๋ยวแหม แซ่บจ้ะ ครึ้มฝนมาแล้ว แต่บ่ตกจ้ะ ครึ้มมากเกือบทุกมื้อ พอแล้วจ้ะพี่น้อง อิ่ม กินเบิดบักหลาย แต่ว่าบ่ได้คลิปเนาะจ้ะ มื้อนี้ก็ สำหรับไผมักคลิปนี้เนาะจ้ะ กุ้งก็ฝากคือเก่าเนาะจ้ะพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามเนาะจ้ะเนาะ มื้อนี้เนาะจ้ะ กุ้งก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าเด้อจ้า สวัสดีค่ะ